আমারে মানষে ভদ্র কইতে লাগবো। এখন কিতা করলে কইবা মানষে আমারে ভদ্র, অখান তো বার করতে লাগবো। এহে, মোবাইল দি, মোবাইল দেখা লাগবো। মোবাইল দেখলে, মোবাইলো আজকাল সবতা পাওয়া যায়, মানে ইতা বালা বালা গফও পাওয়া যায়। আর মোবাইল দেখিয়া আমি গফ দিমু। আর আরেকটা জিনিস, এহে, আমি তো লেখাও চিনি না। এহে, মুখ দি কইলিমু, মুখ দি তো আজকাল কওয়া যায় মোবাইলো, মুখ দি কই দিমু। আইজ মুখ দি কইয়া লইয়া আইমু, আর গফ হুনমু বড় বড়, আর মানষর সামনে গিয়া গফ দিমু। তো গিয়া মানষে ভদ্র বালা মনো করবো। তোর হালার হালার ফোন রিসিভ করে না কিতার লাগি মানুষটায় রে বা। আচ্ছা, ওই বেটা, হুনছাইন? হ্যাঁ। তোর লগে একটা গফ করতাম আছলাম। হ্যাঁ, কিতা কও? অউ যে বারিশার দিন, হ্যাঁ। বর্তমানে। হয়, হয়। তে ই সময়ত বর্তমানে এখনো মেঘ দের, কিন্তু ইখান তো বুধবারে। আমার উপরে মেঘ পড়ের, তুমি কও। ঠিক আছে। তে অউ যে সময় যে মানষে যে বারিশার দিনো লেন্ডো বেন্ডো অইয়া গিয়া যেন খেত কররা, না নি? ই খেতটা আগন মাস করলে কিতা বুঝা যায়? মানে তোর দিমাগে কিতা লর, আমার দিমাগে তো অলা কর, মানে আগন মাস করলে কিন্তু বালা অইতো আছলো। মানুষ মানে শরীরটা বললো না, সুন্দর মতো খেত অইগেলো। হয়, হয়। আগন মাস করলে বালা না নি? আচ্ছা, কছাইন, তুই কছাইন। তে ই বারিশার দিন অত কষ্ট করি খেত করবার দরকারটা কিতা? ঠিক আছে। তুমার দিমাগ বুঝছো নি, ইটা বউত স্পেশাল দিমাগ। তুমার এই দিমাগে আর ইতা গফে তুমারে বউত উফরে লইয়া যাইবো, বুঝছো নি? ইখান মানস নি তুই? ওই মানি, আমি মানছি, তুমি বউত বেতাল। যাও, তুমার দিমাগ বালা আছে। এরলাগি তো কই, আমার দিমাগ ইতা, ইতা দিমাগ লইয়া মানষর সামনে ইতা যেছা বেটায় মানে মানতে লাগবো। और अभी तो रुको, क्लाइमैक्स अभी बाकी है। মোবাইল তো দেখছি, মোবাইল দেখছি, গফ আর একটা কিন্তু এখন দেওয়া লাগবো। মোবাইলো তো গফ একটা হুনছি, অগু দিতাম, অউ বেটারে দিলেই। কিতা ভাই, কিতা করো? ও, তেরফাল আন লাগাইতাম গাড়িত। আচ্ছা, হুনো চাইন। কিতা রে? তুমার লগে মাত একটা। ও চাইন, কিতা মাত? তে তো বেশ জরুরি মাত নি না কিতা? ওই, ওই, জরুরি। ও চাইন কিতা? আমি একবার গেছলাম ফ্রান্স, ফ্রান্সেন্স। চিনছইন? কিতা আমি তো ইতা চিনি আর নাই, কও হুনি। আচ্ছা, নাম হুনছো তো? নাম হুনছি। মোবাইলো সার্চ মারিও, মোবাইলো মানে মুখ দি কইলিও, ফ্রান্স আইবো, জাগা দেখিলিবা। তে ইতা বাক্কা আগে গেছলাম। তখন হিনো যাওয়ার পরে অলা একদিন এক সাগরর পারো গেছি। আচ্ছা। ইতা বউত বড় সাগর, ইতা মানে ও মাথার হো মাথা দেখা যায় না। তখন দেখলাম একটা ফ্লাইট যার সাগরর উপরে দিয়া, আর ই সাগরর মাঝে একটা বউত বড় ডাট একটা ইছা আছলো, বুঝছো নি? আচ্ছা, মাতটা হুনো না। বউত বড় একটা ইছা আছলো, আর ইছায় সুর দি বাড়ি মারি ফ্লাইট হারাইছে পানির তলে। তুমি যাইতে খানো? আর আবো ই ফ্লাইট কিন্তু বাইছে না। তুই তোর খারাপ গো, হইতে হইতে ধর, আমি রের দি বাড়ি। নিয়া যাও, ফুরছে না গো হবো। ই বেটায় তো দেখি গফটা হুনলো, মজা লাগছে না আমার। কিতা রে বেটা, কিতা করছ না? না তো গরু আটাইলে ধরলিছে না, আটাইল বাসি। ও, আটাইল বাসরে? আচ্ছা, বাস, আচ্ছা, গফে গুনস না? বুঝছি। তুই মোবাইলর ব্যাপারে সবটা জানোস নি? না, তো কিছু জানি না। মোবাইলর ব্যাপারে তুই কিচ্ছু জানোস না? আচ্ছা, তে হুনছাইন। ক। মোবাইলো আজকাইল গুগল কইয়া একটা চিনোস নি? Google, Google. অয়, চিনি। ইগু তুই যেতা কইবে, অতা আয়। মুখ দি তুই যেতা কইবে, অতা আয়। তুই তো লেখতে পারতে নায়। তুই এক কাম করিস, আইজ গিয়া মোবাইলো মুখ দি কইস, গুগলো হামাইয়া মুখ দি তোর যেতা মন, অতা কই দিস। কইস খালি আমারে অউ জিনিস দে গুগল, তোরে দিলাইবো সবটা। হায় রে বেটা, তুই অতাও হিকাইয়া দেওয়া লাগে নি? খানো যাইতে যা। অতা বেটা, তুমরা অতা তো হিকাইয়া দিতাম বেটা, তুমরা অতা পারো নি? আউরি মাত। আল্লাহ, আল্লাহ। ও চাচা। ও। ইয়ো, বালা আছো না? আরে বাবা, বালা আছি। তুমি বালা আছো তো? ওরে বাবা, বালা আছি। আচ্ছা, কানো যাইতায়? ও, যাইতাম আছলাম, আচ্ছা, তুরা বইও না। বও, বও, বও। তুমার লগে একটা মাত আছে। আচ্ছা, কও কিতা? ঘটনা এগু হুনলায়। কিতা বা? ঘটনা অইলো গিয়া, বাক্কা আগর কথা। তুমি তাইন যখন হুরু আছলায়, মার যেতু হাড়ির আঁচলো ধরি ঘুররায়, এতু আমি গেছলাম ইতালিত। ইতালি নাম হুনছলায় জাগার নাম? হ্যাঁ, হুনছি, হুনছি। তে তখনকুর ব্যাপার, তখন একটা অচম্বিত একটা ঘটনা অইছে। ইতা বেতালা, ইতা কইয়া মাতিয়া, আমি তো দেখিয়া ডাইরেক্ট মানে আমি অবাক অইগেছি, ডাইরেক্ট অবাকর উপরে অবাক। অইছে কিতা জানো নি? আচ্ছা। অইছে গিয়া, ইটা তো আমরার লাখান রাস্তা নায়, রাস্তা খুব প্লেন রাস্তা, সমান সুন্দর রাস্তা, ইটা ইতালির রাস্তা। তখন একটা অটো আর, আমি এমনে বই রইছি, ওলা গাছর তলে বইয়া একটু বাতাস খাইয়া। তখন একটা অটো আর, বালা রাস্তা তো, আর অটো খুব স্পিডে আর। হঠাৎ হঠাৎ সামনে একটা ছাগল পড়ি গেছে। আচ্ছা। তখন ও ছাগলটারে বাঁচানিত লাগিয়া অটো যেমনে মারছে ব্রেক, ইটা কড়া ব্রেক মারছে, ইটা তো অটোর ব্রেক, ইটা বেতালা। তখন মানে জাগাত ঘুরিয়া পাল্টি খাইলিছে। আচ্ছা। পাল্টি খাইয়া আর অটোত আছলা মানুষ 30 জন, 30 জনর 30 জন শেষ। শেষ একবারে মানে ডাইরেক্ট ও জাগাত শেষ। 30 জনর 30 জন জাগাত শেষ। আচ্ছা, হুন চাই। মানে অটোত আছলা মানুষ কয়জন? 30 জন। 30 জন। অটোত 30 জন মানুষ ধরইন নি? আরে বাবা, হুন, একটা মাত হুন। তোর ইটা যেটা যেন আন্দু ফান্দু, তোর যেটা যেন গপ যেন লাগাইছ, ইটা গপে ই গাঁও দেশর মানুষ ইটা গপে রইতা পারতা না। ই তোর ইটালি আর তোর পাকিস্তান আর তোর আফগানিস্তানর গপ, ইটা গপ তুই অন্য বায় দিস রে বাবা, ইটা তোর যে গপ রে, চল রে বা যাই গিয়া। ইটা কি খানো আসবে ইটা গপ ইটা? হায়, হায়। ইগে যে গপ দে যেন। আচ্ছা, হুন চাই। অত ফারা গপ, ইটালিতে কুনবায় অটো উল্টি গেল, ফুলটি গেল, ইটা আন্দু নানি বা কছাই? দেখারে আউরি তো। দূর, দূর। তার বড় ভাইর বয়স থাকি আমরার বয়স বেশি। হে কর আমরা হুরু থাকতে হে বুলে ইটালি গেছে। দেখবা।